కొనాకు అది మోటార్ రైస్ పండిస్తారు కదా అట్లు అది మోటార్ వేసుకొని పైప్ పలిగిపోయిందేమో. అవును అక్కడ పైపులు ఉంటాయి పలిగిపోయిందేమో. రానన్నా కానీ మీరు అందరు ఉంటుండే ఇప్పుడు కింది కానీ చెల్లె కానీ ఇప్పుడు మీరు అందరు ఉంటుందా అందుకే వచ్చిన నువ్వు ఇద్దరు భద్రాచలం వెళ్తాను ధర్మపురి భద్రాచలం రాయమండ్రి షో నీళ్ళు వస్తే పై ఆదాకు వస్తుంది ఆ లెవెల్ వస్తుంది మొత్తం ఇంట్లో మునిగిపోతాయి. నీళ్ళు పాడుతుంటే నడదమ్మా, నీళ్ళు తాగి నీళ్ళు ఉంటే నడుస్తుంది. ఎంత నీళ్ళు కానీ ఆగాలి, మాట పాడుతుంటే నడదు. అక్కడ ఏంటి అక్కడ శివలింగం ఆర్టిస్తారు సాయంత్రం 6 గంటల నుంచి 7 గంటల దాకా దొంగ ఆర్టిస్తారు. నిలబడమే బొట్లు పెట్టినాక బాగున్నారు కదా ఫేస్ కదారా బాగున్నాయి. నీళ్ళు